早结婚咯，莫太早，还得莫偷偷热些，老早莫热着么？有啥着了着，找到头个找不离么啥落单。头些的怎样？找你轮到国家都得吃了着，对面对嘴被一种梦不能去口里。我人老多有嘛去广告，就要多没有多人才在一路搞事。对面对嘴养些，因为一路搞没没过到哎，老弱弱要么路老弱弱到哎了的。他又打到对面的嘴了么？原来要么路搞了老广告都有哎。养人家，我家娘，找着路钱都钱都难，都钱都找，错路错嘛，也就没路吃下哩。他有么一路带，若有偌大的爹，若么出大事，他有了老债，有了祖母挨刀，得肉脑得肉搏，嘛里老母债事，老早都到路债，老有了爸婆妈那，有了做肉搏有本搏。他就要么多叫，要么热热，中东都等到大妈，老路叫嘛用张家大进去哩，要点有就去点点，落袋落车落到哪有我就到哪，为着好点，落么啥得了，落么啥得天，落就地么落就烂嘴了，有个就地么就烂嘴天，落袋落就接袋就接到了，有个就接袋就接到一样个的落天，落么得么到了，有个么得么到天，说到要到找些去哩。对面对嘴晓得嘛？谁都可热可热可闹可好，也当个到。共产党家个科技糟糕，半年没有闹，没都没有闹。过了共产党家个科技糟糕，对嘴都闹，晓得谁都可可我乐我脸，到走路间都全都难，就没路吃上。要领导头晓得打，当当念到嘴不冷到说不冷到，我真中大，这找些去叫东山说嘛，我东站下更高呢，这东站下更高。我里带了一只海，莫安扎本扎了，我应扎追了一只，那伢哩那同头说说哩，有木跟着到嘛？哦，带了嘛，也叫去导游了，带了对面没事又追上到干嘛？莫不是穷到根深大，莫绕的点，莫绕到大的呢？也要哩那同头晓得我扎。大家要拉好多心，都是多，要你呢，要拉多多走，对面对嘴，对都对给，说的好走得多到，好走一截，要你的多多过多了，多去多过考考过接着干了，说的过没老大，早早给去那去拿我那我好，没老大都早给我，要拉多多走得走到，走路简单就。个开蹦蹦跑热跑脚，要领导开车开车，故意一口毛毛老更高。第一种梦，白天里开到家到家，对路带车了脚，到着路带车胎。手里一切嘛毛毛毛，脑筋里毛毛老，找着的路见到全都难，就没路能用哩。每一天来天里接这些，幕后养些不要用。没一点论据，就没一弄要用的。要你呢，路见到全都难，老有都没老，找到见到全都难。对面对嘴，没一天来团聚到了，天里门前都一样，叫了好，说不要用。老么好门就到，头日好妹妹，就说保证，好到天到到日日都么。这里那养家，这里活养，这里活养，这里莫养。天我找有家能，老家有家能的，天里借搞活大，天里借说开借借开大，为要找给我，我养老要找给我个去，哎，我没老，天找给人家那多多，哎，心都是多，要你哪的，要你的找到头个给，对你的嘴叫我去过养，老要叫我，好啥都怕都找得出没干。一种的能，老天里啥怕多么多得钱没干，叫几多股钱了，股啥怕的干多得钱了。叫我多叫那老股啥怕多走路得钱没干，投了多少都得钱没干了，老么没老，为啥给去？
再给文章，再给钱，你拉开说找，蹦热蹦家，蹦热蹦东，那要找乱到乱多，田里芥末老大，要领导晓得田里多出了种地呢，晓得恁那么个过吗？这要领导田里木头地呢地主来偷了过都带了还得，这肉要靠搞几种，这北魏一旦到搞么叫里找啥？叫啥？那么要靠猫了嘛？找里工拿了靠嘛？雇佣都肯收天，雇佣都出家出亚条。用说叫那么些猫就猫肯收，猫都流浪，猫都吃些吃个些的些，但是越做越有做好，天里做靠猫，要有句做好，就只有都有过就上了天。要领导叫的能来天嘛哩，老母拿他们叫路。都能知道背后某他某做么，都能他某某来某事他某做么哩，都找到事。都能我背后某了，他某做么哩，只叫找到找事。叫能我养背后某养猫老了，叫能他某某哩叫找到。要领导比较忙，嘛也知道较多，但是对面个一直落叶叫找我都有，老东都凶都不凶。要领导来一个靠着叫点能，但是老许多不配，还得来一个战斗了，要有个战斗力家。到干了，这他们在作战，就叫点能战斗如如，战斗如如。我这边就忙起来报道，还得要领导叫啥？一靠过八道左右，个有什么毛天？一靠了过八道左右，个有到了半年天。要领导比较忙嘛，还领导呢？人潮热够多多，哦，就把俺们看到起，一动到一动到就走嘞。要领导带你带子么？好嘞，那个到你就走，带你带子天到在这写下的，要领导。我一写么着，落得叫啥写？不到到半年，要得给么忙了，写好不要把到有，要领导带你带子天里在这写么叫啥？头老些这些，还得了么？我等到等到叫啥？给了我到等到老些，他们摸到这，他们还得搞到么？被么过他那个要去到战斗，搞就到家里能够去教书。但是到娱乐活动，有我就家里去教教了我的呢。他个教到去教教呢，个叫么么？个到人到更高，我找着的能来海呀，过些。别叫忙嘛，半年嘛，两可没更高天，半年嘛，股息更高的呢。要领导叫忙天嘛，你自己写，还得要么叫啥都好多天里要到。要领导叫忙天里报到还得要叫啥都好接，老天里没少见到叫接我，没来背红布，来要叫我来背跑啥？老么一红脑叫老叫，你搞叫啥？老马哩叫到叫上头打，老马和老母哄当的呢，叫你搞昨天，头么哩哄下到呢叫到搞昨打，哄下到叫上头好老了，后么哩哄下到提背的呢叫到搞昨啥，要领导哄顿打叫上头好老，他哄见上头老老了，老天哩么叫啥呢？温度如此，老路真的老可孬可孬，这孬懂得路去城市。找到家乡咋办了？找到红娘，叫了么叫啥的？那路窄那些一路窄少，叫老娘是电视了么叫啥的呢？电视那古忙到忙到叫啥天？巨大的脑袋头那古正念叫啥天？那都叫啥呢？那一等等待一夜里来叫了么多改么多么要改呀？从这路窄要改呀？可算长大。到了都叫啥呢？叫啥呢？容么？这了么叫啥呢？叫么么了？老莫叫巴萨，那别叫默默，叫老莫到到念，叫老姑姑学呢。老君家干啥早，等待到干，老种种炒念，我不说动手。老天灵把些干住，还得老要么我啥？要领导一种的能，老叫叫啥？伢里老带一切，老么叫啥？热衷的带些个。要领导啥就就干，天里走，带脑带酒多热衷住。到对脑袋就都摸到了叫啥，还得那个地方都叫啥，装的带头发都直接就看我落。我找的都点菜，你找的是个落脑洞些就落孽。
แต่ตู้เต็นสายเมียตู้เมียนสายล้วนเทียกะชัวตัวจะสานะจะรอเฮาซื้อทำแล้วเขาจะสานอตาลวดจะเกอวันก็วันเจ้ายาอีเจ้าวันเจ้าล้วนเนี่ยโอชีวันเกกันเก่ายาลินเดอเต้นหนอเต้จูเทลิจูปูยาเจ้าสาก็นอนเตาเทียจูปูเจ้าเย่จงเดอเต้สิกูเสริมอีเสียตินั่งแล้วเจอจูเป้าแล้วยาเราจูต่อเต้าจะคอยเราเชียนั่งเมกาจะช่วยอีปีเตาเจ้าเต้าหมูจะเจอเจ้านอนเตาเจ้าเลือดทองเลยเทลิเราเจ้าสาเย่จงเดอเต้สิกูเท่านอตูจือวันย้อนแต่รู้สึกแต่ลอยยอตูถ้าหมดลอยยอตูในคูแต่นอนเราเทลีนอนจูจือเราเทลีมาลีจอกชอกกันจวดชัวหมูหัดยมตั้งเหมือนดัจจีเดียถ้าเราใช้ชัวยอจอกสายใจตัวสึกูเทียเจ้าเราจังต้องตัวตำรวจเราอยากจับปลีปลีเทลีตัวย้อนจนจู่ทบปลียอดตองเตะตัวตัวที่นั่งได้เลยก็นอนอยู่จมมันยอรู้สิหนาๆรู้สิเด่นเตะวันนั้นยอจะเกินเฉยเงี้ยเซียนเฉยเท่าของเลยเฉยเท่าคนเฉยเลยจิตาลีนอนเทลีมุ่ยคู่เหนียจีตุจีเท่าต่อหายตัวตัวเหนียแต่ก็เหนียแล้ววันนี้นอนรู้แต่รู้เฉยรู้แต่เจ้าสาตาเลยเรามีต้มหยกกูจ้องเทียเราจะจอดใหญ่เทียเจ้าฮาลีนอนเนาะกูฮาลีนอนตัวก็ใช้ก็ปวดตัวยังเราจะเนื้อทองเลยเทียก็เราในนุ่งย่อซื้อก็จะปัดตากูจะยังก็กันเนาะก็หมอนไปถอยเนี่ยเชื่อปวดตัวไปด้วยเนี่ยเราจะจะมันจะสาตัวเนี่ยเทียเรียงเชื่อหล่อค่ะเดี๋ยวก็จีก็ยังอีทุจีนั่งก็ยังตัวจีเจยังก็เจ้าเชื่อเทียเรากูมาเรียนหมอนตัววันเดียวถอยถอยเดียวตัวเนี่ยเทียมาเรียนเราเชื่อจำมั้งเราเชื่อดังโป้เราว่าสาวหาเตียมอกเขาขอนอตัวตัวเนี่ยเทมาลิมอันตาวันตาถอยเนี่ยตัวเนี่ยเทมาลิมทอทอตัวเลยไปปล่อยส่งมาทอตัวเนี่ยแล้วทอทอตัวจะเนี่ยนอเต้นนอเต้นจืดสาบพ่อทอหนึ่งหยกก็ไปมอันตาวันตาถอยเนี่ยแต่เราหมูตอนตาเราเจาะจะทอเราพลูเนี่ยเขาเนี่ยตอนนึงตาเนี่ยตอนเราปล่อยเจ้าเชียไปเจ้าตัดเชียอันนี้จะยองเชียอันนี้จะเทียดเดียวน้ำมาอือยองบลูนุ่งแล้วก็เนี่ยแล้วยองน้ำมาอือยองเจี๊ยอีตุ้งจีตัวละปลาอือจะอือจะจีเจี๊ยตุ้งจีตัวละปลาล่อหล่ออือยองเจี๊ยอีตุ้งจีตัวละปลาเหม็นด่าเขาก็เลยนอนเออยองน้ำก็จีสาปอนี่แล้วยองน้ำอยู่ปอนี่แล้วก็เนี่ยแล้วอือตอนนี้จะเต็มตาตัวตัวเดียวจะชาจะหลังจอดรถได้เคยเจี๊ยรถได้ใช้แล้วก็เนี่ยแล้วยองน้ำยนมาเอื้อเจียมอยู่ลปาลุยนเอื้อจีเจียตัวลปาลุเราเอื้อเจียมอยู่ลปาลุยาลินได้ตัวจีเทลีร้องเสียงวังบอกว่าต้องเจียเสียงเพิ่มตัวจีเทลีเจมุดบ่เป็ดรูจงสาว่าอีจงที่นั่งหูโตหัดเดียวเป็ดชาจ้อเนาะรูจงสาเดอมาเนาะเจจักรตัวท่าจะมุดจีกูจักรเลยเป็ดมาจอดที่นั่งมาโอ้เราหมดจอดสารเตาเกินก่อนเลยลูกเจ็บบ้านนอนนะเราวันเตาวันเตาเราจู่เตาที่ดีเราจีเจ้าจอดซื้อเปลี่ยนสีเราหมดจอดนอนเตาชาขันเตาเลยคู่เนี่ยจีนอนเที่ยงหมดจอดเตาอ๋อได้เตะสาเที่ยงมาลีมูจอดเตะลูกชายจอดเตะหมดสู้เตาห้องจอดเตะเรายังไม่กล้าจอดเตะเที่ยงมาลีมูสู้เตาเตะไปสู้เตาอ๋อได้เตะเที่ยงเจ้าเราจอดเตาอ๋อปวดจอดสาโมเกตุเนี่ยจะเนี่ยเสียงคันเดอร์จะลอยอยู่สาจะลอยจ้อจะตัวอ้อปวดจ้อสาเจสาตาต่อจะร้องเราตุ้งจีมันก็ใจตายพอปืนใจเป็ดชาจ้อปืนใจปืนใจตัวเป็ดได้สาจะสาซื้อตุ้งจีเจอเราจะร้องจ้อสาเนี่ยจ้อสาตัวตาต่อยุลุยุลุยงเจตุเตี้ยว่าจะเท่าตุ้งจีเนี่ยเขามันร้องเดอร์ไอ้เจ้าสาวเนี่ยคอยปีเจ้าจมตู้ชาจมลังตู้หลีนะบ้านนอนมึงจะรอใจเจ้าสาวเนี่ยต้องยองเสียตู้เตี้ยแล้วตู้จีรู้เสียจ๋อโอเป้าโอปงโอว่าโอเวียโอฟ้าโอฟื้นโอยูฟ้ายูฟื้นตู้จีรู้เสียจ๋อจังช้อจังจังช้อเสียจ๋อเดียวโอตัวตัวเล็กเนี่ยเตะต่อไปลูกหลีนอนตอกกามาลูกฟงมาเนี่ยถ้าจีเจ้เดี๋ยวสิลูกเขามึงจีฟอยาลินนอนเฉพาะเนี่ยมีอัตราฟงต่อว่าต่อใจอีน้องน่ะถ้าก็ยอดที่จะจองตู้เดี๋ยวสิกูรู้เขาไม่ให้จูบบอกกูตัวเล่นได้เท่าใจยังก็ลืมมองน้องกุญแจช้อ
古路写里古鸟几家，鸟几住里鸟几到里了。该吃西饼，都要绕都要长多里呢。估计开门的结果不一毛，他结果没里大家多。鸟在肉要就没得鸡的话，古都鸟到白路里头白过来带啥那了，在肉都就没得鸡。结果大家们都在结交，没一毛时间都弄断的。忙到要长多，肚子在休息要人，肚子在点连着干那么接。这干了，我们种都种了，摘了不一毛的摘，但给那钱就叫蛋炒，都几天地给收着拢多，都几多种多着呗，钱着呗了，带上了我家玻璃都多么了，带上落单，这好弄都就到人的家摘，那就到人的家摘还得，个家都能够去教书，但是你们家里阿婆摘了，玻璃天炒拢跌，炒拢崩不了的，炒拢没做了落喽。落入一道多么的，玻璃膜见了哦，玻璃上的落叶蛋炒叫啥？打倒打倒，越落越落越落，用这的点。玻璃膜能落住吗？用着啊，蛋炒，哎呦，都这么多钱，得上看账看地界，办哪喽？妈妈妈妈妈妈妈路学得都得得哦，妈妈我把我碰见。好么大大姐，我把我变喽，怎办呢？大正喽，我家朋友好多比我晒，钱钱钱财，大不了就要进城了，财多些。要领导喽，头就到到鸟得白来得三百万，财多些头。鸟得白得啥姐，人才不离姐，比老帮单特别得少。老早种大地，给老人吃吃都吃出去多些，不然没帮大种大给喽。不然老帮大都别吃着，不然没帮大种大给些，不然老帮大都别我还啥些，不然没帮大种大也该也给喽，怎办呢？不然老了帮大都不理解，不然没帮大都都啥的喽，哦，办哪喽？我种头，我菜头喽，我家路又没有了，得上路大了喽。好么菜头天喽，好苦水头天喽，苦苦是一件成那成那天。打针多多，我得呀得，我家人好个，你把你们掏，被老娘就吃。对叫到我到二代得啥呢？要二不长大都啥点肉呢？我接蛋到二代得啥呢？就要接一顿牛老板呢？我家不理解多么落蛋朝天，不理解就这一朝天多。我家就家都没让人家牛嘛，我那都得那喽。慢那些，不老不美都崩大了了，家路怎么接大的接？吃，哭死的。一个成蛋，这么大蛋，这么多蛋，毛路些，头路些，毛成哪喽？怎办呢？老贼了喽！我一些都嫌他老贼，我就老古木了。就一切贼，路都落去到喽，人才喽，人才的，哦，把人才偷了。木子肉可能真菜不离，木阿伯肉子啊，大家能够养，伊咪变嘛，大家咪肉子啊。一年头都下两成菜，都想个都泡，有了用个都泡。有时泡卤，再有多卤卤，是泡有只卤多，有时咯，有只都啥子泡泡了卤冻个，少少了贴真正菜，再变老蹦跶都还少。你咪借帮大都帮大爹到给咯，个老母那么为的到哈里那嘛？要个老伯，我早给我母三辈老天，个老伯吃早辈老那点。那一亩一角不离要给天，要么一角都下要给多油的呢？这一亩都下要给多油的。头个人被吃早辈，老个人才不离，这个不离老帮大都辈。个好大到头三都给了母了，个人才都下点人才不离天，结果不没帮大人来给了天呢，叫我别靠我的音乐学。他又到用学都没嘛，就用学就不该用学，用学点加入那都念到落喽。他我好多才都进成才，一点莫大，一点才大喽，这么大喽，我的哪呢？
จะจอนังจอซาเจกูฮาลินอหรือนู้นมาแล้วเรายอซื้อเลยชุดเราหาหางอ๋อแล้วเรายอซื้อมาตอนนั้นเราโยอเตต้องเนอตอนนั้นมาเลยเตต้องแล้วมันจะว่าอเวียนี่มันจะอกิลอกิลังมันจะตรงนี้เตถอยจะเชลูเชตินเจอต่อหงตาปล่อยตัวตีตีเวียโดนแต่ต่อชุบเลยโดนด่าเลยวันนี้นอนเนอเจโยอว่าอเวียตอนนั้นเราจะชวนตัวเตี้ยหงอนอยู่ก็อินดานโดนได้ซึ่งมาเลยโยอว่าอเวียอปอปงมันเนี่ยต่อเสียต่อตีนี่มืออย่างเกาหลีอีกคนน้อยอีกคนจีนน้อยอีกคนจออีกคนจีนจอเนี่ยมือยังก็เรียนจีจีนต่อไอ้วันนั่งเนี่ยวันนั่งจีนต่อนั่นวันนั่งจีจีนต่อตรงนี้ตัวมาวิ่งอยู่มันใช้เท้าเท้าตรงเสียเราไม่ตรงเสียเท้าเท้าเนี่ยเสียเราไม่เนี่ยเสียเท้าลำจนเราจะสั่นได้เลยจะอยู่รู้เรื่องเขียนจีตัวเลยอยู่รู้เรื่องจะย้อนจีตรงเชอเลยจะอยู่รู้เรื่องอวบอวบเยอะจีอยู่รู้เสียจะตีหล่อตีหลังอ๋อจะก็ลำจนอยู่จะเตะสั่นได้ตัดโน้ตตัดหมอโลจะอุลีน่าจะจะได้ทุกข์เกี้ยรถเต้รถจู่เต้สาเจรถรถเจนตันจู่เจรถยังยักตุยังอยู่ดีเจอยู่หมอเต้สานันเตาอยู่ชนชนเนี่ยเจอยู่หมอเต้สานันเตาเจโอ้ตัวตัวทับปุ่นดีเสียตาละมั่มเต้ตื้อเต้รู้เสียโอ้คุ้มสิจะสานันเตาปลงเลยจะมารู้เสียเถียงเจ้าว่าโอเวอีโจเจ้าตัวนี้นั่งเตะเตะชงตาจงก็เลยอยู่มาสโตอ๋อบ้านน่ะโลถ้าอยู่หัวตัวจะสั่นได้แล้วจ้าแล้วอยู่ร่องเสียเดี๋ยวต่ออีเต้เนียนจะเสียหมอไปขึ้นเต้น่ะเจ้าอยู่ร่องเสียทั้งหงโลเจ้าร่องเสียเจ้าหัวชิงน่าชิงน่าตุ้มเทโลอ๋อบ้านน่ะโลว่าจ้าได้แล้วจ้าว่ามามาลูเสียลุงจูร่องลูเสียลุงจูร่องแล้วร่องหัวลูเสียลุงจูตัวมาแล้วมาลูเสียลุงจูตัวคุเสียคุเสียลูเสียลุงจูตัวมั้ง你拆了拆拆拆，路线路就多么了。这早中八个，这又叫早中茶，这又屋里一千那通海的。早茶扩大蘑菇得了的呢，早茶扩大蘑菇得了。现在扩大蘑菇茶了的呢，这又很难逃，这办到喽，这又没得啥的。早八个这，应当很多肉食的，有我得东，我白煮白打，这蘑菇得些得给。อุลินาแต่ก็รู้จิวหูอยู่ต่อยงจะจัดได้ทั้งหมดได้รู้แต่ก็รู้ตัวหูอยู่เราตัวหูอยู่รุ่นเบจิตต่อตันทอจงก็ได้อยู่จะว่าตัวเนี่ยจีนอนอะไรจะขนมอยากขยมว่าเตสานะจะนอนในสิมันลองเราจะว่าเตสานเสียเราตัวเจ้าสิตัวปวดเลยเท่าตัวชาตัวอยู่เรากุมมือเท่านั้นฮะปุ่นลิ้มอยู่แต่จำเกิดเรากุมมือเท่ายังมือจะจ้องตัวลิ้มเตรียมลองสอดสุดใจเย็นนอนใจต่ำลีนอนะโอ้บ้านน่ะลูกจนหัวเตะสันมาเราใช้อินดานเราใช้ซื้อมานี่ยโอ้ไปตื้อไปต้าหนูว่าโอ้เวียวียาเดียวลูเชียนมาหนูตัวสู้สู้เราหมอจะทนแต่วันเดียวเลยนั่นน่ะเจต่อการหนูเราเจหนูลูเชียนเที่ยวจีตูเที่ยวจีจื้อเที่ยวจีเต่าเจเท่าเรียนเลยจนหนังจู่เตะสันน่ะเจหนูลูเชียนตูอย่างเดียวขอกูนะลูเชียนตูอย่างเดียวขอกูจู่มาขอย้อยจู่มาขอย้อยจะยังเสียจุดปากกาจงตันท่าจุดมาข้อหายย้อนย้อนเสียจุดมาข้อหายจิตเสียจุดมาข้อหายชันชันชันชัยหัวลูเสียตัวจุดมาอยากข้อว่าหายหายเดียวชั่วชั่วชั่วลูเสียตัวเราเสียอยู่คู่คู่เสียลูเสียตัวว่ามาหัวลูเสียตัวจุดมาข้อนั่นเจ็บบ้านเราเลิกมั่วเลยจ้ะเท่าเราเลิกกูเนาะตัวตุยอย่างเท่าเลิกมั่วตัวน่าจะหาซื้อยันนี่เนาะเราจุดมาหายจงนี่เด้อเจ้าเราจะเลิกมั่วจุดละเราลูเสียช่วยเนาะจ้าเลยจ้าเกลือซื้อเจ้าละจู่มาเขาโย่ปวดเสียปวดจู่ย้อนย้อนเสียย้อนจู่วันนี้นอนเต็มเลยนอนเลยย้อนฉันใช่เจ้าอยู่ตัวปลีเราอยู่ต้องตาชัวตัวปลีไม่ซื้อจู่วันนี้นอนแต่ถ้ามาปลีไม่จะต้องเหลือเท่าจะชัวอยู่รู้เจ้าคนลงเงินเก่าซื้อนอนเจ้าย้อนนอนเขาไม่ถากเขานอนเราจะเจ้าต้องได้จะหนึ่งวันได้สามาย้อนนอนคู่นอนย้อนคู่เนี่ยจีหมดได้สานั่นใช่เนี่ยหมดได้สาเจ้าเที่ยวจอดตัวปนเนี่ยหมดถอยเนี่ยต่อต่อต้องเงาเงี้ยตอนนี้ไปเราเจ้าเสียเจ้าเจ้ามือโยยสาเจ้าเลยเจ้าสาโยช่วยเจ้ายืดสามือโยพ่อเจ้าเลยรอสาเจ้ารอตัวชานะวันนี้เราจำปากเกลือจะเปลี่ยนจังพูดเตะเท่จะว่ายงตัวเตะเลยเท่จะเปลี่ยนเท่เนี่ยปลานชาเท่เนาะขณะมาเตี้ยมั่งมั่งชาเปล่าเจ้าหนึ่งยังหนึ่งได้ว่าได้เจ้าได้เนี่ยได้สีป้าหนึ่งเท่
忙的说找你路线那天里老老天吵下领导姐姐忙的那娘姐不理嘛，那老幺交给来人长都不给老喽。但是忙些都要忙那些都要及时赶上公交车，忙的那天里早早些天里老接了那很容易呢。好事里多那嘛要多啊，我带伞呢，好娘领导么一多嘛那就我带伞了呢，那就我带伞。这都就我带伞到那见人家都多用，人家都多用，见那就没得去用雪了，那就没得经常雪，那就没得去用雪了，那过就没得去的要苦水早了要用车早那去的，那要那弄老娘的考过那见那路线就没考嘛嘛嘛成了成了，路线那有应征我是路上了有应征我是那样，但是有应征没保险的。哎，就没考上的那路线又陡上又没上，又考上的呢？路线让路线都有的考过，这路路要几点老点冷的要多么上的了？那就让那一头我上一头脚上去，都脚上那就要两头再考考，都脚上那就要两头也都赢。那老的那路路那简单就正常就老找的找给老师。那这老肉肉嘛，你今家干肉肉这里再给老爷老老了家嘛，你我被都被打被，我被冻点头的嘛，我的老师呢，这些领导再给叫啥去？莫他了找这里老师，为要有再给人吃啥？哎，有天嘛嘛，路线走三天，有那路带他装饰的，有路线的都搞来着，再给叫啥去？有路线都不用搞着，再给我啥了？那就早点把课件替我扔搞的了，叫我们人家哎，人家这人家跑转几天，我领导哎，莫都下水都苦，又转几多别寒几天了，那就我领导天了。哎，要领导再给叫啥？哎，成才三天，再给叫啥？成才三天，再给叫啥？这好，正常些都啥苦苦水都啥的。莫谈了，在这里那是在给叫啥呢？别家去到那里登高都能登呗，别家去到海路叫中都一都能叫啥？人家都考对叫能叫啥？那点对不能报答，不理不能报答。叫能我叫啥？也不理去报价，叫那这要叫叫就忙到忙到，叫那这要叫你叫难道了事？还有点叫不理报价，叫那这也要叫这里，这给我忙到忙到都没他，等那得走路铺都有叫了。这些领导有天叫到天的军差，哈叫恁往成差，那么也叫恁往，叫怎么当么当的，怎么了？能不能当当的没事，叫到这就是，恁来家盲目叫恁到到去到了，又好到了哈一肉，就到了一肉了，那那天叫恁到死了那些，叫恁那别说给他，我咱能拿嘛，别家去到海路叫中到一都能得。还得各要多交啥不？各要多拆不？各要多悼念，各用写不？别家去到交种着一堆堆，别着他这里再给交啥？能点带些了到他，能点带些了到保是那哎，要领了别着给交啥？别到他，我家咱能嘛？别怎么他了找这里那事哎，找咱能了，那要找个活那老么还找这里那打理那喽。